আলাইকুম সবরে। আজকে আপনারারে দেখাইমু security alarm lock. আপনারা ঘরো লাগাইতা পারবা, আউটসাইড আপনারা গেইটো লাগাইতা পারবা, আর বিশেষ করি মোটরসাইকেল চুরি থাকিও কিছু বাঁচতা পারবা। তো অইছে লক, দেখরা আপনারা। তো আমি ইটা খুলিয়া আজকে দেখাইমু কিলাখান ইটারে ইউজ করা অয়। ও কিলাখান ইউজ করইন, আপনারা যেরা বুঝার এরা দেখলেও বুঝিলাইবা। তো যাই হোক, আমি লাইভ দেখাইলাই আপনারারে। তিনটা চাবি আছে, ও আছে ব্যাটারি, অর্থাৎ ব্যাটারি যে সময় ড্যামেজ অই যাইবোগি তখন আপনারা বদলাইতা পারবা। ও লক আমরা খুলমু অখন আস্তা ভিতর খুলিয়া ব্যাটারি কিলাখান লাগাইন তাও দেখমু, আর অ্যালার্ম কিলাখান বাজাইন তাও আমরা দেখমু। ও দেখউক্কা আপনারা, ভিতরে স্ক্রু আছে, ও অনর ভিতরে স্ক্রু আছে, অনর ভিতরে স্ক্রু আছে, তো খুলরাম। আর ও অইলো মেইন যেটা, ও আছে মাইক, যেটা অ্যালার্ম বাজতো, আর ও ব্যাটারি। তো ব্যাটারি আমরা খুলিলাইমু। ব্যাটারি আমরা দুই সেট থাকে ইটার লগে, এক সেট আমরা দেখছি এক্সট্রা আছে, আর ভিতরে দেখি আরো সেট আছে। ও ব্যাটারি লাগাইলাইলাম। ও স্ক্রু লাগাইলাইলাম। অখন আমরা ওটা লাগাইমু। ইটার মাঝে আরো বুঝার বিষয় আছে। ও এক সাইড কাটা, ও দেখউক্কা এক সাইড কাটা আছে। ও কাটা সাইড আপনারা দিবা ও চাবির সাইডেদি, যে সময় আপনারা অ্যালার্ম বাজতো তখনকু। আর যে সময় এমনে লাগাইয়া রাখতা তখন ও যে মিল সাইড, ও মিলদার আপনারা দিবা ও সাইডে। তখন আমরা অ্যালার্ম বাজানির লাগি ও কাটা সাইড ভিতরে রাইলাম, ও লাগাইলাইলাম। অখন ইটা অ্যালার্ম বাজবো যে কোনো সময়, যদি আমরা, ও দেখউক্কা বাজছে, আরো যদি ইটার আঘাত পায় আরো বেশি জোরে বাজবো। অখন খুলতে অইলে ও খুলিলাইলা, ইটা বাজা বন্ধ অই যাইবোগি। তখন খুললে আপনারা ও কাটাদার চেঞ্জ করি অপোজিটে দিয়া লাগাইয়া রাখি দিলেই অই গেছেগি। অখন আমি তালা গেইটো লাগাইমু আর মোটরসাইকেলো লাগাইয়া আপনারারে দেখাইমু। আপনারা কেচি গেইটো লাগাইতা পারবা। ও লাগাইতে সময় খেয়াল করি ওই যে কাটাদার, ও কাটাদারটা ও সাইডেদি দিবা, ও চাবির সাইডেদি। যে সময় আওয়াজ করে তখন বুঝলা যে অ্যালার্ম অ্যাক্টিভ আছে। ও রাখি দিয়া অখন দেখউক্কা। আমরা মোটরসাইকেলো কুন জাগাত লাগানি যায় তাও দেখাইমু। ধরউক্কা, অনেক সাইকেলর নিচর চেইন কাভার নাই, ফোর্সটুক যে সাইকেল নিচেদি চেইন কাভার দেখইন যেন থাকে না, চাইলে ও চেইনর ভিতরে আপনারা লাগাইতা পারবা, ও নিচেদি চেইনো, নতুবা এ সাইকেলর চেইন কাভার আছে, অতএব আমি মনে করি সামনে, আমি মনে কররাম এ সাইকেলর লাগি অখানো মনে অয় সুইটেবল অইবো। ও লাগাই দিলাম। চাইলে ভালা একটা প্লেস আপনারাও কইতা পারইন, কমেন্ট করি কইলে আরো খুশি অইমু। তো ভালা থাকুক্কা সব। আসসালামু আলাইকুম।